ได้เมนูหยังละบ่าวเขียวมื้อนี้ สวัสดีครับ เออ สิเฮ็ดหยังกินมื้อนี้ คือหน้าแดงอ่องต่องมาแท้ล่ะ เชื่อมครับ เชื่อม เชื่อมมาหรือเชื่อมไว้ สะพานภู ก่อไฟครับ ก่อไฟเฮ็ดหยังล่ะ ฮะ ลาบเป็ด ที่เก่า ลาบเป็ด โอ้ ลาบเป็ดอีกแล้ววะติ อ๋อ ติดบ่ล่ะไฟอะ ถามเด้อว่า เป็ดอยู่ไสอะ อย่าถามเด้อ ยังบ่ทันได้ บ่าวเขียวมาซื้อเป็ด เป็ดเทศเหรอครับ ซื้อเป็ดเนี่ยฮะ เออ บ่ทันปีใหม่ก็กินอีกแล้วครับ ตัวใด ตัวใด มื้อนี้มานำไอ้ขุนแผนหนุ่มสกล คนอุดร เอาตัวประมาณกิโล เชือดเข้ามาครับ โอ้ อยู่ไสครับอ้าย บ้านอยู่ไสก่อน อยู่หนองคายครับ อยู่หนองคาย ครับ อยู่บ้านไหน สิงห์ใหม่ครับ เอ้า ก็บ้านเดียวกันเนาะ ฮะ อยู่บ้านเดียวกัน ข้อยอยู่สิงห์ใหม่ อยู่สิงห์ใหม่วะ ข้อยอยู่ดอนกอน อีหลีเลยนี่ เอ้า ก็อีหลีตั๊วเนาะ ป้าไปอีกแล้ว ข้อยอยู่คุ้มนั่นแหละ คุ้มกลางนั่นแหละ คุ้มกลาง เออ ข้อยหลานป้าเบียบ เจ้าอยู่ไส เออ ไปเลี้ยงงัว เป็นฟาร์มงัว คุยกันเรื่อยอยู่ บอก เออ ถามหา บักอวด ต้องยำบักอวดบ่ถามเนี่ย บักอวดมาบ้าน มันเล่น อันนี้ไทบ้านเดียวกันครับ บ่ได้พ้อกัน แต่น้อยๆ รุ่นเดียวกันบ่เฮา เออ เอารุ่นเดียวกันซ้ำ รุ่นเดียวกันซ้ำ โอ้ย ถามมาเลย เรื่องบักอวดมันเล่นที่ผู้ชายไหนเนี่ย เรื่องผู้ชายหมายเลขหนึ่งเลย เห็นปะเนี่ย เอ้า พานภูลกขนเป็ดอีกแล้ว พานภู โอ้ย เย็น เย็น เอาซอยกัน โอ้ย ทางพุ้นเฮ็ดหยังนี่ โอ้ บ่าวเขียว เอา ย่องกันแล้วครับ นี่ บ่าวเขียว พาทีมงานมาจากกรุงเทพครับ จุดใต้ตำตอคนบ้านเดียวกันอีกครับ ฮะ เอามีดไหมนะ เอา มื้อนี้เฮาเฮ็ดลาบเป็ดครับ อ่ะ เดี๋ยวจิเอาแบบได้สูตรเก่าดิ ข้าวเหนียวน่ะ เอา เออ เอาใส่อ่างนี่มา ใส่ล่างมัน ไว้ อ่างนั้นมีน้ำมันเนี่ย เออ ลืม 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 โอ้ ล้างไหม ล้างไหม เป็ดอาบน้ำมันเลย เดี๋ยวไปลนไฟครับ บ่เป็นหยังเนาะ ลนไฟ เออ เอาขนวัวออกก่อน เอาขนวัวออกกัน เออ มันใหญ่กว่าปะ แล้วเอาไปตัดใบตองพุ้นเด้อ ตัดใบตองพุ้นเด้อ มาปูฮ้องดี ๆ ย่างแล้วปะ ย่างแล้ว บีทางหัว เอาดากไปย่างพร้อม ย่างยัง ดาก ดาก ขาด เอาดากมา เอาดากเนาะ มาเอาดากมาดิ เนี่ย เอาอันนั้นออก เนี่ย บ่าวเขียวลุยเอง เอาตัวนี้ไปย่างครับ เออ ย่างแก้มก่อน ย่างใส่เตาไฟฟ้าเฮาแหละ มันจั่ง เออ ต้องให้เราเฮ็ดเนี่ยว่า ให้บ่าวเขียวจัดการ เราคล่อง มีมนต์คาถาบ่ มีมนต์คาถา จะถ่ายหน้าเขา ไอ้ มื้ออื่นไอ้ว่างอยู่บ่นี่ บ่ บุ้ย อันนี้ไทยหยัง ไทยสกล ลูกสารคามไปอยู่สกล ลูกสารคามอยู่สกล แหมจั่วหักข้างหนึ่งเอาขึ้นไปใส่ขึ้น แซ่นี่ ใส่เบิ่งดู ถ้าสว่าง เดี๋ยวจะไป เดี๋ยวจะไป เออ เพิ่นอยู่ เพิ่นอยู่ จั่วแหลมๆ คันแล่นนะ ทั้งหมดมันหดซื่อๆ ย่างขึ้นไปใส่บังเกาแล้วก็ยึดน็อต โอ้ย อีดาบพานภู โอ้ เนื้อแน่นดีว่ะ เนื้อแน่นยังว่าเป็ดเขาเจ้าเลี้ยงดียังว่า ในการเนี่ย โอ้ย เหนื่อยเนาะบ่าวเขียว คือบ่ จะถ่ายหน้าเด้อมื้อนี้เขาลอง บ่ได้ดี บ่ถ่ายดอกหน้า หน้าเลีย หน้าเลียเบิด ไปเฮ็ดงาน จากคนหล่อๆ ไปเห็นไหม ดำเบิด เออ มันอย่างตัวนี้ถ้าอยากใส่เอาไปใส่ได้นี่ นี่ อย่างสแปร์ ขอบซ้ำกันนะ หาหู หรือพ่อครัวจากหนองคายครับนี่ ซับ หนุ่มศรีเชียงใหม่ครับ บ้านเดียวกันครับผมนี่ บ้านเดียวกัน อำเภอเดียวกันครับ อยู่ศรีเชียงใหม่ อันนี้ว่าต้มส้มตัวนั้นเป็นบะลุง หนังกะซอยพัดล่ะครับ ต้นใบบักกูดอยู่นี่นะครับ เดี๋ยวอยู่นี่ ย่างบี่ทาหัว ย่างบี่ ย่างตับให้น้องกราฟิกครับ โอ้ ตีนคือใหม่ก่อนหมู่แล้วหั่น อันนี้กับแก้มก่อนครับ กับแก้ม ซอยตะไคร้ นี่หม้อต้มครับ หม้อต้ม ต้มเป็ดครับ ต้มเป็ด โอ้ เสื้อคืองามแท้บ่าวเขียว ครับ สวัสดีครับ สวัสดีครับ โอ้ย สุดยอด สุดยอด ใส่เบิ่งเด้อ เบอร์หยัง เบอร์ L เบอร์ L ครับผม เออ เบอร์ L ใส่แล้วพอดีเนาะ ครับ โอ้ย สุดยอด เอาไปฝากป้าตุนพันแซ่บพร้อมเด้อ ครับ โอ้ นี่ครับ ต้มเป็ดครับ อันนี้เขาสิล้วนบ่บ่าว ครับผม ล้วนครับผม อันนี้สิล้วนให้ บ่าวเขียวแล้วจัดการครับ มื้อนี้ขอโชว์ฝีมือเลยครับมื้อนี้เด้อ เดี๋ยวเราอีโชว์ฝีมือ สูตรโคราชครับ โอ้ บีทาหัวเฮากัน สุกแล้วมั้งป่านนี้ เขาไปย่างสุกหลายเด้นี่ ฮะ อันนี้ของกราฟิกเด้อ เออ กราฟิกกับเขาได้เนี่ย บ่ทันได้ออก ข่อยบ่ทันออกนะ โอ้ย สุกแล้วนี่นะ บอกกับเบิดก่อน ข่อยเตรียมดองกระปุกหนึ่ง ถ้วยหนึ่งอะ บ่าวเขียว สูตรใดนี่ สูตรโคราช โคราชครับผม โอ้ สูตรโคราช ต้องกระเทียมดองครับ รสชาติสิกลมกล่อม อันนี้เอาซีล้วนเอาเนาะ ครับ มื้อนั้นพานผู้ยังกินสูตรต้ม ครับ ไปเลย เอาเงินมาอยู่บ่ ฮะ พานผู้มันเกิดรุ่น บื้อ อันนี้สายจวด อยู่บ่ สายจวด จวดแม่จวด จวด เฮ้ย ไทยสกลครับ แม่ไทยสกล มากินหมา ลูกสารคาม ลูกสารคาม ไทยสกล ลูกสารคาม เขาถามอีตัวกินหมาบ่ บ่ บ่ปฏิเสธ อันนี้เมียพันแซ่บซอยหอม นั่นแหละครับกุญแจ เอารีโมทเข้าไปก่อน ยังไปบักกูดบ่ ผู้ที่กินใบกูดเนี่ยมัน ฮะ เบิ่งหม้อต้มครับ คุณผู้ มีแต่ใบอ่อนมันถิ่มมานี่ ใบเต็มต้น นี่ครับ อันนี้ซีล้วนครับ สูตรโคราชบ่ บ่าวเขียว ครับผม สูตรโคราชครับ สูตรเพิ่น สามีซอยหอม ใส่ เป็นหยังต้องใส่น้ำกระเทียมดองครับ มันมีรสชาติที่กลมกล่อมนะครับ นั่น เห็นบ่ คนละสูตรครับ เออ คนละสูตร ใส่กระเทียมดอง ทั้งลาบทั้งก้อย ลาบต้มมันต้องใส่ มันเป็นรสชาติออกหวานๆ ชุ่มคอ ครับ การต้ม การลาบ เออ มื้อนี้ให้บ่าวเขียวลุยครับ เจ็บปาก ปากแหกหัวบ่ได้ อันนี้ครับ หมู่ผมครับ รุ่นเดียวกันครับ อยู่หนองคายครับผม อยู่บ้านเดียวกันพร้อมทั้งเฮาเนาะ แต่ว่าบ่พ้อกันแต่น้อยเห็นบ่ แม่น เออ โอ้ สามีสีผมคือจาบเช่น ได้ครับ เดี๋ยว เฮ็ดเอง เฮ็ดเองมื้อนี้ โอ้ เมย์บิวตี้ซาลอน ยังสโลแกน รับยืดขน ซอยขน ดูดสิว เขียนขอบ ว่าซั่น แม่นบ่ เอ้ย ออกมาได้ มันสิลามกโพด บ่าวเขียวลุยครับ ต้ม เอาอัน ใส่บักเขือเทศบ่ อ่ะ คลิปนี้เอายาวๆ ครับ ยาวๆ ครับ ก่อนปีใหม่ เพราะต่างคน บ่าวเขียว ผมบ่อยู่ บ่าวเขียวมาจัดปาร์ตี้อยู่นี่ แต่ผมสิไปโคราชครับผม ผมสิไปโคราช บ่าวเขียวบ่ได้ไปนำ บ่าวเขียวอีพาลูกน้องจัดการอยู่แถวบ้านเรานี่แหละครับ เราอีล้มหมงล้มหมูแหละเป็นโต อันนี้สูตรนะครับเด้อ ถ้าเกิดเป็นแก่เฒ่าหยังเฮาอยากให้แก่ไว น้ำแข็งเด็ด เป็นสูตรเด็ดนะครับ สูตรเด็ดนะครับพ่อแม่พี่น้อง ถ้าเป็ดแก่เป็ดเฒ่านะครับ แถวบ้านเขาแต่ก็ใส่ซ้อนสแตนเลสบ่ ซ้อนกับบักหุ่งเขาเลิกใช้แล้วครับ ซ้อนกับบักหุ่งเลิกใช้ ใส่นี่ครับ ใส่น้ำแข็งครับ รวดเร็วสุด รวดเร็วครับ สูตรนี้ครับ เป็ดสิเปื่อยเร็วนะ จำสูตรบ่าวเขียวไว้ด้วยครับ เป็ดไก่ยังก็โอเคเลยครับ ค่ะ ไม่หันละ เออ นอนกับหัวหน้าผู้ แก้มเลย มะขามเป็นปะ เป็นละ ส้มได้จักหน่อย ไม่ใช่ให้เป็นดีนะ บ่ตี ขาม ขอท่าครับ แซ่บ มะขาม ไอ้เมย์มันแซ่บบูดอง แซ่บหลาย เอาคนอ่ะ ขอท่าครับ จากอันไหนเด้อ พี่เที่ยวอันไหน อันนี้ เตรียมผักเตรียมของนะครับ บ่าวเขียวอีทอดใบมะกรูด มื้อนั้นพานบูทอดบักมี่บ่ ใบบักมี่ โอ้ กระเด็นเว้ย น้ำมัน แซ่บๆ ไปครับ บักมี่ใส่อันรสดีเลยเนาะ บักมี่ใส่รสดี บ่ใส่เครื่องปรุงรส เออ โก้ปานห้านได้ เอ้า ยอง เตาแก๊สใส่ได้หัวเดียวนะ หัวอื่นถึงน้ำมันครับ หอมเปใส่บ่นี่สิหั่นใส่ มักแต่เสื้อนะครับ เสื้องาม บ่าวเขียวว่า เขียว มื้อเช้าจะให้แกไปส่ง มาร้อยสักหน่อย สวยเดี๋ยว พูดไปเดี๋ยว กินอย่างน้ำบักตุ่มเนาะ ทดสอบ อร่อยไหม โอ้ย อันนี้มันโออิชิ ยังอีกนี่ โออิชิ กินโออิชิ เอ้า เอาแม่บักขามอ่ะ เยี่ยม แม่นล่ะ ชิมด้วย โอ้ย มีแต่ไหนมันตัวนี้ โอ้ย จับผิด จับผิดขวดแล้วมัน ยังไงเขาทาบ่ อย่างนี้ แซ่บหลาย คืออย่างละบ่าวเขียวทอดบักพริกกับใบมะกรูดบ่ ครับ ครับ ทอดใบมะกรูดกับบักพริกกับสูตรบ่าวเขียว แล้วก็เฮากับซีล้วนเป็ดครับ เอ้ย เสียงครับ เดี๋ยวต้องสูตรครับ ให้บ่าวเขียวลุยครับ ลงเลยใบมะกรูดเนี่ย จวดลงเลย นี่ครับ กินก่อนปีใหม่ครับพ่อแม่พี่น้อง พอบ่ได้อยู่นำกันปีใหม่ครับ บ่าวเขียวก็ไปล้มหมูอยู่บ้าน ผมก็ไปล้มหมูอยู่บ้านนั่นแหละ ต่างคนต่างไปครับ พาหัวเรียบร้อยครับ นี่ก็กินแล้วครับ ซิมก่อนครับ มีแหละเนาะ เฮา บ่ มีหลายผืนอยู่บ่เวียน มีอยู่ ตัวเดียวอ่ะ โอ้ย อยากได้นั่นเหรอ มา มีบ่าวเขียวอะ เวลาเขาเอาเก็บเพราะว่ากำนันนะ ล้วนบ่บ่าวเขียว ล้วนเหรอครับ ล้วน ครับ ล้วนลาบแล้วกันทุกคนครับ เดี๋ยวเราล้วนให้สุกแล้ว เดี๋ยวเราคนลาบ ใส่น้ำสต๊อกพร้อมข้างหลัง ต้มเฮาเรียบร้อยแล้ว ต้ม รอมันนิดนึงครับ เพราะว่าแก๊สบ่พอ ต้มเฮาสุกเลยเนาะ ครับผม เดี๋ยวต้องรอ ปล่อยมา ให้บ่าวเขียวลุยนะครับมื้อนี้ เขา อันนี้ยังว่าไปเป็นไอ้ไทยอย่างพระนเรศวรบ่ โอ้ย ตัวประกอบเว้ย ไปแล่นผ่าน ไปแล่นผ่าน จักนาที แล่นจนเมื่อยไหม แล่นจนเมื่อยมาดิ บัดนี้ไปเข้าศิษย์เก่าทัพก็ไป ศิษย์เก่าทัพอยู่พลเก่าเลย เมืองกาญ ข้อยเป็นทหารอยู่เมืองกาญเนาะ เขาเอิ้นไปก็ไปแล้ว แล่นเข้ามื้อละกล่องหนึ่งไหม ถ้าสิเฮ็ดหยังอยู่ให้กูตายล่ะว่าซั่น โอ้ กูละเงิดล่ะ ปึ๊บ ฟันดาบเปี้ยงเปี้ยงเข้าหนึ่งมันว่าตายแล้ว เรียบร้อย มันเว้ากันในถึงเรื่องตัวประกอบเนาะ เออ บ่พอ 5 นาทีพอดี ซูมหน้ากูก็บ่ซูมมันดี บ่ซูมเลย เออ แต่นี่นี่ บอกแม่อย่างดีเด้ แม่ แม่ คืนนี้อย่าลืมเบิ่งเด้อ ช่อง 5 ศิษย์เก่าทัพว่าซั่น แม่เขาว่า คือบ่เห็นมึงว่าซั่น นี่ทางหัวดากครับ จะเป็นกับแกล้มครับ นี่ดากมันนะครับ นั่งเด้อนั่นเขา โอ้ ตัวแซ่บนั่น ดากมัน ดากมัน สุดยอด ผมมันลำ จานข้างหลังลุง ครับ ปีกทางหัวกับปีก มันจานมัน จานมัน ไปข้างหลัง ไปทำทางเนี่ย ทำแข็งแซน เอ้า พวกที่มาแต่งตัวนะ เอาขวดไอ้นี่ออกเลยนะ เขาถ่ายไปได้นะ มาแล้วเว้ย มาแล้วเว้ย ที่มาแต่งตัวให้นะ ปึ๊บ แม่นบ่ แต่งหน้า เออ แต่งหน้าใส่ชุดให้ละ ปึ๊บ ยองเลยเพี้ยน เอ้ย นี่หมู่ผมเนี่ยครับ เกิดปีเดียวกัน คนบ้านเดียวกัน แต่บ่ฮู้จักกัน คนบ้านเดียวกันเลย โค้ชกับรูปเป็นกลุ่มขึ้นมาแล้ว เลี้ยงไหน บางระจันเนาะ เยี่ยม เยี่ยมน่ะ เฮ้ย สุดยอด เดี๋ยวหากินลาบเป็ดครับ บ่าวเขียวแล้วล้วนครับ ต้มครับ ต้มเข้ากันแล้วครับ ล้วน เพราะจังไหน ไอ้เอาไปกระให้แม่บู๊ คั่นเลือดอ่ะ เดี๋ยวบ่าวเขียวแล้วคั่นเองอ่ะ เดี๋ยวคั่นเลือดครับ พ่อแม่พี่น้องเนี่ย เลือด เลือดสดๆครับ นี่ครับ บ่าวเขียวเราคั่นเลยครับ คั่นเพื่อเขาเอาลูก ไอ้บ่ได้ใส่น้ำลวกเป็นมั้ง เขาเอาสดๆเลยมา สดๆเลยครับ สดๆ เออ สดๆเลยครับ คั่นมันแตกครับ พ่อแม่พี่น้อง เพราะถ้าเลือดมันจะเป็นก้อน บ่าวเขียวจัดการครับ เพิ่นแสดงว่าเพิ่นเบิ่งคลิปเนี่ยเนาะ เพิ่นจังมาไอ้เนี่ย เบิ่งคลิปผมเป็นวอลไม่นั่นน่ะ เพิ่นจังคิดอยากไง เพิ่นจะฟ้าวมาหาเลย เพิ่นซื้อเป็ด ถือเป็ดมา พาไปซื้อเป็ดเนี่ยครับ เออ นะครับ ติดตาม เดี๋ยวสักแป๊บหนึ่งครับ รอล้วนเสร็จแล้วเราจะได้มานั่งล้อมวงกินกันครับ ต้องปรุงครับ บ่ทายด้วยครับ เพราะว่าลาบเป็ดก็ใส่ก็ยังลาบธรรมดาทั่วไปนะครับ เดี๋ยวเราติดตามตอนกินแล้วกันลุง บักพริก แป้งนัว เกลือจักหน่อยครับ เกลือจักหน่อย ลาบเป็ดสูตรเราครับ ผมให้วันละ 400 เอ้า เขาไปทำงานที่อื่นวันละ 500 นะ ถ้าทำงานเต็มที่ผมก็ น้ำกระเทียมดองครับพ่อแม่พี่น้อง เขาได้ใส่ต้มยำหรือว่าน้ำกระเทียมดอง ใส่ครับ ใส่ ใส่เป็นบ่ครับ ก็ยัดวางเหมือนอวยไปแล้ว ซอยใส่พร้อม พ่อแม่พี่น้อง สูตรโคราชนะครับ ลาบเป็ดสูตรโคราช สูตรบ้านบ่าวเขียวเองครับ ไปที่ไหน ไปเฮ็ดงานก็ปล่อยว่า ใส่ลงไปเลยครับ ครับ สูตรโคราชครับ ลาบเป็ดสูตรโคราช บ่าวเขียวลงมือเองครับผม ปีใหม่บ่ได้อยู่นำกันครับ ทางพี่ก็สิลงหมูนั่น ทางผมก็สิไปเบิ่งบ้าน ก็เลยบ่ได้อยู่นำกัน ก็เลยมาฉลองกันก่อนมื้อนี้ครับ พ่อแม่พี่น้อง หนาว แล้วลูกชายเนี่ยหมูก็ต้ม ต้มก็เดือดปุ๊บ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 ครับ พ่อแม่พี่น้อง บ่าวเขียวปรุงลาบเป็ดครับ สูตรโบราณครับ ต้องใส่น้ำกระเทียมดอง นาวลงไปพร้อมครับ ผู้ใดกินสุกอะ อันนั้นนะ ถ้าผู้ใดกินดิบ เอ้ย ผู้ใดกินใส่เลือด เขายังตักเอาเลือดลงไม่นอนลุง ครับ นะครับ เดี๋ยวสิแบ่งแล้วเอาเลือด เป็นไงพ่อแม่พี่น้อง สีสัน แต่ว่าข้าวคั่วต้องรอแป๊บนะครับ ข้าวคั่วมันต้องใส่ตอนมันเย็นนะครับ แม่นครับ เพราะฉะนั้นมันสิเหนื่อยเนาะ ใส่ลง อาการเท่าไหร่ ข้าวคั่วต้องใส่ตอนมันเย็นนะครับ การคนลาบ นี่แม่นแม่นแม่นความเราครับ ใส่เป็นต้มไปทีเดียว รอพักนึงนะครับบัด สูตรล้วนนี่แซ่บแน่นอนครับ เพราะว่าลาบเป็ดหนองแด่ครับ หนองแด่ก็อยู่อุดรนะครับ ลาบเป็ดหนองแด่ผมแนะนำนะครับ ลาบเป็ดหนองแด่สุดยอดครับ ไปบักกูดทอด อันนี้ก็ซีนลงน้ำกันครับ แต่งเมียอย่างลูกเขียว เมียนะครับ เมียอยู่บ้าน โอ้ กำเนาะ คนรักครอบครัวมาเลย มาปั๊บก็ยังห่วงเมียมานี่แม่ ครับผม โอ้ สุดยอด เอา บัดนี้เขาใส่เลือดจังไหนนี่ บัดนี้นะครับเด้อ แบ่งไว้ให้แม่กับพริกจังหน่อย หมดจักหน่อยนะครับ ซ้อนเดียว เขากินดิบน้ำ เขากินสุกน้ำ เอาใส่เบิดรสของเขาอ่ะ อ๋อ เอากินดิบพร้อม กินสุกพร้อมบ่ อ๋อ ลงเลยครับบัดนี้ เลือด เอ้ย บัดนี้ เลือดล้วนๆ แน่นอนเว้ย นี่ครับ สูตรบ่าวโคราชครับ บ่าวเขียวโคราช นะครับ แน่นอนเนาะ พี่น้องเบิ่งจ๊ะจ๊ะ เลือดเป็ดล้วนๆ โดนกระทะมันก็สุกแล้วมั้งผมว่า กระทะมันร้อนเนาะ อ๋อครับ เย็นแล้วครับ เย็นแล้ว นี่ครับ รสชาติจะเปลี่ยนนะครับ จากอันนี้เป็นมันจะเปลี่ยนรสชาติ อันนี้เอาไว้กิน สุกเบิดแล้วครับ เนื้ออย่างสุกเบิดแล้ว แค่เอาใส่เลือดครับ อ่ะ วันนี้เอาตักต้มตักอย่างแล้วเอาให้มากินกันครับผม เอาตอนตักคำหนึ่ง ตอนตักคำหนึ่ง โอเคแล้วครับนี่ นะครับ เบิ่งจาน จานเดียวเลยครับ อาหารจานเดียวนะครับ จานเดียว ยืดใส่เหรอ นี่นะครับ ใส่เหรอ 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 เออ สุดยอดครับ สุดยอด ครับ เอาชิมก่อน ชิมก่อน เผ็ดปะวะ ลาบเป็ดขึ้นโต๊ะพร้อมรับประทาน เป็นไงครับ เป็นไงครับ ต้มเป็ด จวด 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 บ่าวเขียวลงมือเองครับ รวดเร็วทันใจครับ การเฮ็ด เราเป็นคนเฮ็ดกับข้าวเร็วแล้วก็แซ่บ เพราะเราเคยเปิดร้านอยู่ครับ เปิดร้านแล้วทำไมเป็นไร เหนื่อย เหนื่อยหรือเจ๊ง เฮ็ดบ่ไหวครับ เฮ็ดบ่ไหว บ่ได้เซามือเซาตีนมาติ ครับผม ไล่แมงวัน บ่ได้เจ๊ง เอ้า ยองครับ ปิดกิจการชั่วคราวครับผม ปิดกิจการ นี่แหละครับ อ้าว วันนี้ก็มีลาบเป็ด ต้มเป็ดครับ พานครูออกไปข้างนอก อันนี้ก็หนุ่มอิหยังก่อน คุณ หนุ่มสกลลูกสารคาม เออ หนุ่มสกลลูกสารคาม อันนี้ก็คนบ้านเดียวกันผมครับ หมู่ผมเนี่ย รุ่นเดียวกันครับ แล้วเสียดายตับเนี่ย ยองใช่ไหมเจ้า มานั่งพี่บ่าวเขียว เดี๋ยวผมมีตั้งกล้อง เออ เดี๋ยวผมมีตั้งกล้องด้วยครับ อ่ะ ลุยเฮาวันเนี้ย ฝีมือบ่าวเขียวครับมื้อนี้ หน้าแดงเบิดเลย แฟนเขาจวดหลาย ว่าแล้ว ได้บ่จ้า จ้า แนว เอาสไปร์เขียวอยู่ไสล่ะ ขวดสีนี่ เสื่องไว้ได้เห็นยี่ห้อ มันบ่ เออ ตั้งหลัง ตั้งหลังมันบ่ จานห้องกันเลย จานหน่อย จานหน่อย ไอ้ที่ว่าน้องใส่อะ ใบหยังก่อนลุง ตูมมาเลยครับผม ตูมมาเลย มาตูมแขกนี่ครับ สุดยอดพ่อแม่พี่น้อง เออ กินก่อนเลย เนี่ย โอ้ ขอทาน ฮะ เอาห้องไปเลย เออ นั่นละ ก็ได้กินปานใด นะ ครับ สูตรคือ เอา เอาไม่เอาไม่ ให้ก่อน เยี่ยมละไต อ๋อ ว่าแม่นหั่นไตใส่น้ำมันอีกหั่นบ่เนี่ย โอ้ อันนี้แซ่บๆ ต้องให้บ่าวเขียว ฝีมือลงนี่ ต้องให้ฝีมือ พวกความมัน มักเผ็ดกับลูกโดดแล้วทอดครับ พริกทอด พริกทำ นี่ มาเด้อครับ พ่อแม่พี่น้องครับ ครับ นี่ ที่กินกันมื้อนี้กินก่อนปีใหม่ครับ เพราะว่าผมกับบ่าวเขียวปีใหม่ ปกติว่าสิไปล้มหมูอะ ล้มหมูน่ะอยู่สวนเกษตรพ่อใหญ่เขียวนะครับ แต่ผมไม่ได้อยู่ ผมก็เลยสิไปโคราชครับ ไปเบิ่งบ้านผม ไอ้ไร่พันธุ์แซ่บของผมนะครับ เบิ่งไร่สับปะรด แล้วก็ผมมีไปล้มหมูทางพุ้นแหละครับ เดี๋ยวถ่าติดตามครับ ผู้ใดถ่าติดตามคลิปเบิ่งเนาะ เดี๋ยวจั่งเอาข้าวเหนียวใหม่มาฝากกันเนาะเฮา ครับผม โอ้ สุดยอด หมากตูมมาเลยติ ซื้อแท้ ๆ มะตูมแขก ครับ หมากตูมบ้านเฮาก็ไม่มีไผปลูกนะ แม้แต่ต้องมีไอ้เนี่ย แปะตำปึง แปะตำปึงกับมะตูม หมากตูมบ้านเฮาอะ อยู่สวนเจ้ามีเลยเนาะ หน้าบ้านเพิ่นบ่ แถวโคราชหลายต้นนี่ โคราชหลาย แถวบ้านเฮาบ่มีนะ สีใหม่ ว่าหมากตูมอันนี้ แถวบ้านเฮาบ่มีเนาะ เริ่มมีแล้ว เริ่มมีแล้วแม่นบ่ ถ้าหมากตูม บ่มีตอนเฮาอันนั้น หมากตูมบ้านเฮามันสิจวดกว่านี้เนาะ บ้านเฮามีแต่ผักกระโดด แม่นบ่ เริ่มกระโดดกินน้ำปลาป่านแม่นบ่ เริ่มปลูกหลายบ้านแล้ว มันกินง่าย เริ่มเขาปลูกเริ่มหลายอ่ะ ปลูกง่ายนี่ กินไปกินมามันติดหนวดไปในยำซ่า เอานี่ อันนี้แล้วแต่คนมักนะครับ มันหนวดมันปาก สูตรผมใส่แก้มดองมันจะออกชุ่มคอนะ ชุ่มคอ เวลาซดน้ำได้มันสิบ่บาดคอ มันจะหวานชุ่มคอ ก็คือจั่งเฮ็ดไอ้ก๋วยจั๊บญวนนี่แหละ ใส่เนาะ แถวบ้านเขาจะใส่กระเทียมดองมันเนาะ แถวบ้านเขายังเลือดแป้งเนาะ แถวไอ้อยู่ตลาดสิงห์ใหม่ เจ๊ย้ายหมด ลอง เออ ไปซื้อกับเราตลอด แต่ก่อนกล่องละ 30 เดี๋ยวนี้กล่อง 60 แล้วมั้ง ต้องเราเฮ็ดเป็นก้อนดีเนาะ เดือนเนาะ เมื่อสีมันไม่ได้แค่นะ เขาไปยามไหนเขาไปสั่งเดือนละสามสี่กล่องเขาไปกิน บักถั่ว เราใส่ถุงไห้ พริกแห้งก็ใส่ถุงไห้เนาะ แม่น เอา เขาทาเราอยู่ บ่แน่เขาเอาไว้ลงไปดิ ลงไปบ้านเหรอ ประมาณวันที่ 2 วะ วันที่ 1 บ่แน่กับวันที่ 2 ให้ลงไปอยู่ ไปเบิ่งบ้านเขาอยู่ ไปเจอกันแล้ว เบอร์ไว้เด้อ เบอร์เขานะ ถ้าอันนี้ไปทาตัว ที่ว่ากินว่า ค่ะ กินก่อนเลย มันจะเฮ็ดหย้วยกินอยู่คนเดียวได้ อี๋ บ่ย่างครับ หย้วยยังล่ะ เดี๋ยวให้ หย้วยยัง เดี๋ยวให้ยักษ์จัดการ หย้วยหมู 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 เดี๋ยวไปซุ่มเขาแหละ ซุ่มหัวหนอง หัวหนองกอ บ้านเคียน บ้านยักษ์บ่ได้ บ้านยักษ์ เดี๋ยวแค่นี้ไว้เลย เบิ่งแบบ เบิ่งจับอย่างนี้บอก เสืองาม เอาไปฝากตุ้นพันแซ่บแล้วบ่เสือ ฝากแล้วบ่เนาะ ว่าเยี่ยม โอ้ เขาท่า เยี่ยม โอ้ ลืมลองอันเลือดเลยตัวนี้ เปลี่ยนเนี่ย ใส่เครื่องเลือด สดไหมเพื่อน สดเลย เออ นี่ใส่เลือดนะ นี่ครับ เลือดแดงเจ๊ว่าจังซี่เด้อ พานผู้ไปซื้อหยังบ่เนี่ย โคตรแซ่บ สุดยอด สูตรนี้ถูกเลย มื้อนั้นบักปูนเอาเนื้อไปต้มแล้วมาซอย บ่ ปกติคนใต้เขาสับกันแล้วเอาน้ำต้มเลือดนะ มาลวก โอ้ แต่ครัวจะเอาเนื้อทั้งเป็นก้อนไปต้มแล้วค่อยมาซอย แต่สูตรของเฮาสูตรแบบล้วนบ่ได้ ล้วนนี่แซ่บกว่า มีความมันกว่า เอาใส่ล้วนมาเลย ล้างหลังมากินนะพูดไหม พูดไหม มานั่งไหมครับ เอาเลยครับ เอาเลย ตัดต้น ตัดต้นคริสต์มาสอยู่ เฮาพุทธได้แม่ เฮาเป็นคนพุทธ เฮาต้องจัดได้บ่ วันนี้ที่เท่าไหร่ วันนี้ 23 แล้ว มื้อนี้คริสต์มาส พรุ่งนี้คริสต์มาสอีฟ พรุ่งนี้คริสต์มาสอีฟ วันที่ 25 วันคริสต์มาส โอเค ได้แล้ว คู่หลานเดียว ถ้าพี่ไปซื้อถุงเท้า ไม่ยากหรอก แป้ง ไม่ยากหรอก ไม่ค่อยกินหรอก เขาทาเลยครับ เบิดแล้วไว้ในตู้เย็น เดี๋ยวแม่พาไปซื้อถุงเท้า เอาแล้ว ของเสียใส่บ่ ของขวัญลูกอะ เมียมากินได้ไหมบ่ได้ บ่ได้เลย เบิดกับเบิดก็เนาะ ไม่ยากหรอก แล้วแม่ก็นั่งตรงไหนก็ อ๋อ ยอดพ่อแม่พี่น้อง เขากินแล้วเขาเบิดเทป พูดมาพูด เขากินแล้วเขาเบิดเทป มาซิมฝีมือนาง มาซิมมึง ใส่เลือดเนาะจ้า เอาข้าวเลย เราต้องเปลี่ยนเลยเหรอ ไง เป็นอย่างไทยโคราชกับไทยหนองคายคล้ายๆกัน ถ้าหนองแดแบบเนี้ยเนาะ ใบ สั่งมาซิมมึง แต่บ้านเขาเองแบบนี้เหรอฮะ เลือกเหรอ เลือกเหรอ เต็มใจซิมหมดเลย แต่ว่าเขาไม่ใส่เดี๋ยวก่อน แต่ว่า อ้ายว่า มึงเฮ็ดดีๆ กับกูเห็น ไปดึงสายไฟซอยอ้ายปะ ไป มึงสิเอามือจักบาท กราฟิก กราฟิก 3,000 กราฟิกยังเล่นไม่ได้ 3,000 เดี๋ยวนี้จ่ายวะ โอ้ หากินสิ่ง เกือบ 30,000 พอแล้ว พอดีละ เปิดอยู่หั่น ไป พัดผู้มีไปใส่มีคนดึงโตครับ อย่าลืมเห็นราคาครับ ทางอื่นก็ให้มือค่าแรงมื้อละ 500 600 ครับ อยู่กับผมฟรีครับ ค่าแรง อยู่กับผมค่าแรงบ่เอาเอง บ่เอา ราคาข่อยสิเขียนได้ลงใบ เลี้ยงลูกเลี้ยง ให้เลี้ยงแต่หลาน ราคาเขาต้องส่งใบเด้ เออ เบิ่งแต่น้องอย่างเดียว บ่เอาค่าแรง ว่าจุดเท่าใด ไปเฮ็ดงานบ่ บ่นั่น ไปใส่ก็บ่ไป อีกเกินเด้อ ให้เขาต่อนะ เขาถามอยู่ว่าไปอยู่ตรงไหน อยู่ตรงไหนมึง ตีไว้แล้วเท่าใดเท่าใดวะ กู้ซื้อ กะว่าเฮาอยู่ได้น่ะ เฮาอยู่ได้ เขาอยู่ได้ เขาแรงเลย สำนัก ให้แล้ว ให้แล้ว ที่ไหนพวก ให้ก็ได้ บ่ให้ก็ได้ อยู่นำคุณนายเท่าใด ฮะ อยู่นำคุณนายเท่าใด เป็นข้าราชการ บ่ ถามอยู่คุณนายเท่าใด 330 ได้ยินข่าวมา มาอยู่กับช่างหลอกช่างวุฒินี่ เดี๋ยวไปพ้อกันอยู่ปีใหม่ พ้อกันอยู่โคราชครับ แต่ผมเสียดาย บ่าวเขียวล่มหมู ผมไม่ได้อยู่นำกัน ปกติแต่ว่าถ้าล่มไงมาเฮ็ดอยู่นี่แหละเนาะ กินกันอยู่นี่ ได้ไปเข้าดาวแถวพัทยงพัทยาเนี่ย ผมก็เลย กินแต่กับซื้อเอง บ่าวเขียวไอ้ กับซื้อเอง ไอ้ล่มหมูเพิ่น แต่ผมก็สิไปโคราชครับ เพราะผมติดเฮ็ดบ้านอยู่บ้านไอ้ไร่แซ่บผมนะครับ เอาเรื่องงานไปออกสื่อ แม่นบ่ แล้วก็ไอ้ โอ้ แม่น เสื่อมไป แล้วก็ไอ้ ถ้าไปพ้อติดตามกันอยู่ไอ้โคราชเลยครับ เนี่ย บะ มื้อนี้ก็กินกันเล็กๆ น้อยๆ ก่อนครับ อ่ะ ภูมิ กดสต็อป เดี๋ยวพ่อ เอา ผมกับบ่าวเขียวกับทีมงานศิลาไปเบิดนะครับ ผู้ใดอยากได้เสื้อ ผมสิ ผู้ใดสั่งจองไว้ก็ได้นะครับ เสื้อตัวละ 250 บาท พร้อมส่งครับผม 250 บาทพร้อมส่งนะครับ เสื้อมีไซส์ M ไซส์ L ไซส์หยัง ตัว 250 เท่านั้นครับ สำหรับ FC ตัวยงครับผม ชุด 2 ออกมาบล็อกงามกว่านี้แน่นอนครับผม บล็อกงามและเนื้อผ้ารับประกันครับ ผมกับบ่าวเขียวกับทีมงานกับศิลากันเท่านี้แหละครับ สวัสดีครับ สวัสดีครับผม พาทู